กำพุย Wow, hey, hi, Kampuy. Auntie Chenji. Oh, sorry. It's like you, Auntie. You how Kampuy? Oh. I was so sad to have missed you this time. 是咯。Chenji, 我顶个回无来咯 ，miss 我哦。Miss you. Lang music The music turn down please. 唔是我。做慶啱個人呢。我人就好啦，定等我人呢。Sorry. 我出去食 dinner，甲我 friend 咧落大雨。我做咩？嚇？你去 flush toilet 啊？我知啦，但都是毛毛菇啦。是啦，帮救生嘛。毛毛菇伊只錄音嘅，伊度伊洗照就真濟了誒。升去幫聲嘛。是唔是你嗰邊幫 music 啊毛毛菇？無啊，都無 music 啊。有注意聲啦。冇啦。啊，冇 music 啊。OK， 那啥哈，定態這個就，哎呦，死我未記開我嘅 sound music， 哎呦，死未記開你 live， 哎呦，等陣，啊，等陣，把下未記開，nice cast， oh shit， start broadcasting，in from mix minus， in main mix. Test. Okay, Skype. 好聽講一句。Hello. 小咯。無人殺還是大粒頭講出聲的。Testing 1 2 3. OK， 我有聲。OK， 當機話到去鳥。咁樣當機。今日是特別講激心誒。係啦。topic 我話第一是激心嘛。哎呀，死唔 Alright， OK， 聽台啊。講你聽講。馬來呢成個好人啊呢，懂嗎？哎呀，我只激死嘛咪說，你睇我 sound effects 找住病嘅先，我放先。我係倒病聲，冇咪夠大聲咧。Anyway， 不要緊啦。這個禮拜我係話題，特別是講激死，所以我人袂使笑誒。突擊，老闆，呢個是我皮抓出來，等陣。我將我皮抓出來。我嘅特別嘉賓咧，這禮拜被介紹咗，到底嗰個係下邊老椒阿韓歡迎。Hi， 大家好。大家好，然後個有後頂老椒後頂歡迎。大家好。激死咩後頂？然後個有青子歡迎老椒。大家好，龍中人。然後個有老椒幫西幫住西照這個 shopping online 誒毛毛菇。大家好，加了嚟好。แล้วก็Skype ครับสิSkype ครับเป็นนอเข้มบอลังสัต歡迎บอลังสัต大家好。แล้วบอลังสัต邊呀是看就是個再無聲個一個字後大粒頭歡迎較好幾粒啊特別我想講你好 completely 一個冇個正啦咯แล้วก็你在頂一個 episode 我唔敢聽得咩？係咪先
Hei kau pakai kiri ni. อาหารในเปียกิบลาจันเกเจ้า busy 阿玲 Hello 听到唔是摩托玲这是阿玲 อาเลง 会听到阿玲唔是摩托零嘅咩？唔是我即硬嗰度阿玲唔是摩托零嘅，是摩托玲是把钱爆一粒冰啊哦，激死我了當經過幫你過來了咁大了你哋打冇啦嚇嗱我未記 connect wifi 就媽 connect 緊你估啊哦了當樣啫嘛激死激死OK 來啦實了我俾學哎呀咁會講起嗱講激閃嘅話題啦嚇我俾每即係後點看啦，咱若是講 depression 嚟講係啊，咱福建話怎叫啊？อุดจุด อุดจุด係咩啊？อุดจุด是 uncomfortable isn't it อุดจุด我就是激死咩我就是想啊你只看可個叫定冇笑呢我唔知叫做咩啊，我上可能是我叫嚟講，我自己叫啦嚇，我就叫做激閃病。John 啊 kick sim 加 depression 冇相哦ฮะกิ๊กซิมแป冇相 kick sim is frustrated kick hair depression is feeling very sad อัดแรงdepression 真正新嘅字啊，真正新嘅物件，古早都無人有咁嘅病嘛，當今較有嘅嘛。對，但是講咱自己叫咯。講好難講憂鬱成質嘛，是唔是？對，憂鬱就是憂鬱就是憂鬱啦，但係憂鬱本是新嘅物件啦，古早都有人講憂鬱嘅。對，我嗱啥事，你成日你話啥事啊？對只激閃只，真正特別是病啦嘛，即係叫做所以我是叫本身，我係叫做激閃嘅病。特別我唔知啦，叫咩新嘅字數啦，但係你講係咩啊？薄蘑菇係咩？阿邦講咩？壓力唔是啊？唔是壓力喎，唔是 pressure。depression 是壓力做出來嘅嘛？不是對啊 ，depression 是病嚟。冇得掉啦，伊冇得掉是 pressure 嚟冇得掉嘅。depression 有人就是伊想袂通啊，伊唔知接落來下一步要安怎行，伊直直想甲家己起笑嘅啊，會使叫起笑。氣消，特別個幾個特別。本是一種嘅，伊是一種嘅精神病嘛。對，是精神病嚟就是咯。伊是一種病。有啲人是你唔知嘅，有啲人是你唔知。我感覺我家己本at some level 啦，我家己本有淡薄本嘅，但係我會盡量家己去控制，家己去 control 咯。較少啦，較無。甚至有啲人 actually 有啲人是其實有啲是 depression，有啲是 you feel depressed。特別你無特別講有 depression 啊，你成 feel 感覺先咧。我有感覺有一道呢，我有一道是話點無，我唔聽我阿媽白家是未必都不聽過，特別到啲出邊我唔講過 ，because 甲邊咧學嘅有關係，我怕啲聽你個人講。我俾學即係。捉嘅。後點，係咪是跨線嘛？跨線是我唔捌聽過，跨線是你講嘅咋？我哋本來學講跨線 ，I think 跨線。老實講，我家己唔捌聽過，跨線是你教我嘅咋？按怎樣？聽知你按怎樣 To me depression is 跨線 not kick sim kick sim is frustration 激閃是 sad 嘅嘛？激閃是 sad 咯。咩是跨線啊？跨線是破係啊！你講破係啊？跨。哦，我阿個猜講，你講嘅跨線咧，其實是甲 worry 有關嘅 worry。That very intense worry means depression, as opposed to more frustrated 啦。冇啦，geram 是 frustrated。geram 是話啦，dear。
啊，无挂心呢，毋是跨心，是毋是？无，是跨心，是跨心。跨心啊！若是講我猜咧，因為我家己本身毋捌用過即個字啊。若是伊對伊嘅音嚟講，我跨心應該是真正煩惱啊，前煩惱後煩惱。等下，我捌聽過掛心啊，是個掛，只掛，你成日睇你掛心嘛？你成日睇你煩惱啊？你成日我家己一人去外國讀冊，我睇你掛心呢。我捌聽呢。You know我看the title 假如係cake sim and then in bracket depression sad. To me that is not sadness, that is not depression. 跨 sim is the cake sim is cake hair. That means you cake hair 你被無，你講嘅是 cake key， 你講嘅是 cake key，cake sim 無像 cake key 咧，就是成個真正紅灰豆啊冇，叫只 cake 掉。cake sim 咧就是成個你只，哎呦死人，怎麼 Siri 我講 cake sim 咧，我 Siri 是豆豆 ，Dixie Siri cake sim。Siri 香港講福話了咧，當叫。早就曉了咯。係啦。我是啊，我唔知喎。我以前聽到我較知喎。Okay, then I got to do cake sim. Number one, we discuss 個情節講 because 真係 interesting because that depression 嘅 term 較新一個。cake sim 情節是想 cake sim 是 frustration 呢，係啊，情節。我是咯嚇。就你愛用法啦。I am over anxious。我感覺就是講是 frustration 應該是逼迫嗰啲咯。逼迫嚇對。frustration 應該是逼迫，你愛做這樣物件，但係你做唔到，所以你感覺就逼迫。但係激心冇定叫做爸爸歸先本嚟激心，係咯，好差鬼人本嚟激心，呢是一種真正普通嘅感受，一種普通嘅 emotion 嚟。sad 是真 general 嘅物件咯。伊冇 complication 嚟咯，但係 frustrated 有 complication 嚟，因為你有感受晒，你輸。小未起啊！我小未起，我每次打激是唔是電視哦？哇！你好咯，好啦。哇！你我聽老闆解釋一下，我唔知我每次打激是唔是電視，特別我只清楚我每次打 depression 是電視。哦。誒，你呢青姐啊，你 computer 啊，會塞卡落來一卡落來，同埋佢鏡冇？我看到只樹頂，我冇看到你隻隻。Yeah。你看到今日落雨，我出去對來我穿水白褲，個連地，個連地嚟，咱嚟叫，就是講 actually 啊，我講嘅，咱嚟叫即係嚟講激心講嘅 depression 話金配。咁佢你感覺你 depression 你講？我 depression 是，我會真清楚到 depression 呢喎。我知 because depression 是，我諗 depression 是你激心病，是你自己你唔是你控制你就，你辛苦你有咩啊？Sometimes 是 hormone, sometimes 是你 body chemistry。對，我那啥是 hormone。hormone 雜波較濟，雜波影響我較濟然後我係 depression 哦，是因為我看戲嘅喎，唔是我家己本身嘅咯。你真18啊，你18嚟啊，你。誒，等陣，咱講者。看戲啊，我會看啊，真正入神咧吼，然後我係成日佇迄邊看了這個物件，真係是安尼款過哦。所以我頂日看了一出戲是伊個故事是啥？迄個查甫對迄個查某真正濟年啊咯，你後尾迄查某接受伊啊咯，所以人做誒吼，我哋在教伊迄陣時吼，伊個查甫互人弄死伊啊，結果我喊我成使嘅呢吼。你戲成講住就講這世界有真係成日攞嚟18嚟人，我又咪計18啊？你戲嚟鬧咯！我承認我18啊，我承認我18吼，然後我個直直想了，若是講這個事發生喺我身頂吼，我是會安怎呢？我是毋是應該網絡國家去cherish 我網絡有嘅物件甲了咧？
是不是？特別你唔是 depression 啦，一時啦，上小姐啊，你唔是 depression 啦，你是上小姐，你唔是 depression 咧。嗱，你應該判較清楚咗。頭阿玲講嘛，上小姐嘛 ，depression 應該是上未開的，上未開，走未出來。你上小姐，你唔是上未開的。你個上真正濟，特別個哪上未開。咁開啊！我上開啦，我冇上開啦，你家己顧一個 summary 咗，你上了過後，你個上對家己是唔是應該較保守？咱當然身邊嘅物件，你有上一個 positive 嘅物件咗，所以這唔是 depression 就係 negative 有可能你會跳樓死解決嘅物件。哦 no！他哋都係 depression 咯。冇伊講啊，咁會講嘅，伊是 more sympathetic emotion。empathy Not empathy. Sympathetic. Is คิดเสียนอะไรจ่าบ่ and because คิดเสียน and she feel so strongly อีกจัง那是ว่า是安怎做 then if you sad 啦我覺得另外隻嚟住講聲頭啲即當今因為我感覺當今有一隻字啊是咱人無相嘅方式大漢嘅人無經驗過嘅物件，所以別個邦沙、別個國家人已經經驗過咧，一有新嘅字出來，咱人無嘅啫。就講你頭先講嘅sympathy 講sympathetic 啊，我無咩曉嚟日本 sympathetic， 講迄個人，因為迄個查某伊有安尼款嘅一個感情。嗱，若是講拄到是我幫啲我身軀嘅話咧，我應該安怎做？我應該安怎？當今有真濟人是無安尼款嘅想法。所以，咱嘅社會界就亂咗。即個物件咧，當人嘅社會裏面有一個新嘅字，應該是日本仔字咧，叫做同理心咯。同理心是同理是理啊，經理嘅理咯。同理心是一種新嘅一個 concept 咧，就是講，你看到人拍戰無物件食，你會想到，若是我拄到拍戰無物件食，我應該安怎？係 empathy？ 是 empathy 咩？唔是 sympathetic 咩？No, sympathetic 是ลูกนี่可憐 sympathetic 可憐 sympathetic 是可憐 empathy 呢就是empathy means you feel with the person sympathy you feel for the person 即係我意思是 sympathy 是 feel with the person 咧，我是講 with the person 咧 with the person is empathy You feel for the Christian person is sympathy. Sympathy is from afar, empathy is almost with 嗰啲人出啫。Yeah, you feel with the person. 我同你講嘅係一種你同理心呢，就是同理心是 empathy 啦。feel with 就是講我看到你咁樣，我幫我嘅 put myself into your shoe，我幫我嘅自己喺個環境裏邊，你想講，但是我拄到是要安怎好啊？因為我自己想呢，我就安尼激心呢，你經驗了這個物件，你應該比我更加激心，我應該攬你嘅是安怎？當然就係講別曉安尼款嘅物件咯，因看到人學安怎講學人拍槍或者幾多啲啊？一驚家己食到可能較自負去咯，咱個人。是我未講真正清楚嘅就是嚇激心 ，even though 我係大多數是其他激心啦，嗱其實 because 激心我唔是講特人有 depression 嘛，我唔知 depression 叫咩個，然後先 depression 我唔知啦個，我點會想下 after 這 topic。我是想到 depression 是個想未開看未開，想未開嘅，特別伊個唔是想對，特別嚇伊個想未開個是伊唔是甲普通嘅想無咩開，伊是一種嘅病來，伊是成個你唔是成個正式有一個代誌做你煩惱啊，做你想下咧，你冇你規世界咁好啊！好，你遐未成啊！哎呦，我未當，我未當，我未死安尼款嘅感覺。真係是 depression，定係是自殺嘅咩？無啦，特別你點淡薄去自殺啦，就是講你有自殺嘅在條，自殺嘅自嘅個。depression 係唔會定係是 negative 嘅咩？唔係 positive 嘅咩？係 positive，可能就 treat 啦 ，but depression 是 look control 嘅啫。你唔對啊嘛，你是講你按照 treat 嘛，但是你冇 treat 嘅話 ，depression 會啦，應該是 negative 嘅。你冇 treat 嘅話啦，特別你激心嘅話，
sadness 啦。唔是 depression 是一个 feeling 嚟，你知哦？唔是 depression 係一個 condition 嚟。那是你 depression 係 condition 嚟。那是你講 It's a condition, it's not a pain. It's a condition. It's a condition. But it is within your right to pull yourself out of it. But no, it's your within your right. But sometimes you both without external help, you pull yourself back up. That is the extreme case lah. That is the extreme case lah. When you clinically depressed 時哈，你嘅想法啊，無變做 irrational 去咗，變做你袂想。你嘅頭腦已經是 wire。伊會 wire 就是想了啊，走了誒啊。你使你想物件較濟，但係是 negative 物件，你想嘅就 positive 啦，你無一個 possibility，互你拖你家己到對嚟咧。我真係咩事？我咪講一個 topic 就是以後就講拍情。做咩我聽到講？阿仔有 depression。depression 是一隻 extreme case 嘅，我成日跌到是死嘅會。tapi depression 本有真濟 level 啦，你知哦？你對 ，I agree。你我甲你講，你若實平常時看我是唔是第一歡喜啦？真大嘻下笑對唔對？但我甲你講我 experience 你就知啊。Is also consider 一個 depression。我是 depression，嗰是激心。你是小你是激心，你是三八啦。你是 peanut but 你是 peanut 呢？你是三八。OK，你唔是 depression， 我講係 depression 啊。我講嘅是係咩嘢？所以我問蘑菇家，依家清楚講，即係是激心，嗰是。我 OK， 我當佢，咱就是人感覺，咱家己真實啊有 depression 有食藥，還是有捌看過樂觀嘅，你看呢？就這吧。哇！嚇，來講蘑菇。我捌看過樂觀。嚇。我捌看過。Consider 但馬路講嘅對啦，係咪 level 半啊？對。So first level 是 consult 呢咯 ，main on medication。So 其他 certain level 你係 on medication 呢，即有 control 你嘅 depression 先。嚇。So 我佢有教加係你食藥嘅 depression，係你 level 了。你讀個嚇，你當應該食啲藥。無了咯，放了咯，無了。了，你就是你減跳樓有一種誒。我俾個人講係 because 我講聽做咩事？我俾講隻 topic，even though 人是有講有笑有料。但對有講有笑，愛有 fair， 愛公平。因為當點即個面，咱我感覺到。我唔知你感覺到蘑菇，到底亞洲為何？是不是亞洲啊 ？Asia 是不是亞洲？亞洲。到底亞洲誒國家啦，咱嘅方式係咪係？咱對精神嘅病係有淡薄嘅 stigma， 我唔係講 stigma 係咪 ？stigma 就是想咱有啥無好嘅看法啦。排斥。你就看，你就哎呦笑誒，你看咧成個。所以變做人無咪敢食人講嚇看衰，無咪人無咪敢食人講哦，我有安尼病，我特別去看老官。因為你甲人講，人感覺你成真正 weak， 真正無用，真無正常嘅奇怪呢，可能。所以我被講這個話題就是呢，人咧比平常時人亞洲人較好嘛，人是變得較勁家己嘛。所以咧，我被講係這個話題咯。所以我被學蘑菇嘅時候，愛講落節目愛講啦，你是被 share 人聽啦，我 share 我嘅 experience 互人聽。同蘑菇講。OK， 你家己本身咯，你本身是驚互人看到你是安尼款，但是外口人驚看到你安尼款，攞嚟門呢，就是你開門看門呢。你若是講你驚去面對，你家己有安尼病，你就是更加死了，你無袂去甲人 share， 你都愛，對，你莫接受你有安尼款嘅看病。所以你都無愛行出來，應該點逼到一個棚景，然後你就嘛試算上了，還沒物件本來了哈，還沒幾了本來了，真係好了誒。伊拿來拿錢，然後你拿上。
那来转角扭肩啊，是哦，等人话。转牛角尖。sorry 对，安尼看到想袂 ，sorry 啦，问你讲。我是就是咱long嘅long。我是笑，你講我聽個實笑。豆嘅，如果我外口人咧。豆嘅，你冇去看到官啊？我小人人嘛过来切人人。你係咪去看到官啊？可能是真嘅，是都係我看了。你幾時看了？我先去看呢。doctor 叫我暫時食藥先啊，是嘛？但係嗰時still仲看袂好先咧。已經我有配藥，我一條聯絡講出了。OK，好。OK，我冇continue。來，我冇continue。冇一定學咁配，冇一定錯你先，好靚大。了，這是講本身咯，你家己買 step 出去咯。But for 外口嘅人，安怎看人一個看病啦，有分 certain level 嘅，讀冊甲無讀冊嘅呢？你讀冊甲無讀冊講下？我未講下面。這是講無讀冊嘅嚇，真正未去想講，安怎看病啦，就是講你是神經病，安怎來分擔。幾安尼看呢？了迄個較有讀冊，了較有回聲，較大漢，較老了嘅吼，樣會較 care 嘅，你會知講你是 mental problem， 就是講頭腦無正常。安尼看你問題，所以咱會較可憐你，會有影是伸手去 help 你安尼看。了迄個較細漢，無則出來社會嘅伊樣會驚。又唔知安怎做 handle 對，了就是老人定古就是講那就是小人神經病神經病就是安尼看咯神經病伊是 categorize 啲神經病啦要不然你是唔是神經病啊對唔是個點呢冇嘛，伊是 under 這個 group 裏面嘅，伊是 under 這個 group 啦，這個 family 神經病。但是咱講神經病嚟講下，你人就是咧有感覺到有淡薄誒 negative connotation， 成個有唔好嘅咧。I mean of course 是唔好，是病就是唔好啦。特別伊有成個一個，是去當中 rambutan 啊，看誒 bad connotation。But anyway， hopefully 就。你講下啦 ，OK， 你入去講，所以你感覺到較有經驗，生活較有經驗嘅，較大漢嘅人，較 mature 嘅人啊，係 mature 嘅裏面，較識嘅人啦，較識啦，較識啦，都識嘅識啦。แล้วในเรื่องตัวค่าจ่ายเดียวอันจ้าไหลเขาคือ handle 咯嚇เขาคือ react 咯嚇อันนี้เขาเนาะแล้ว問題要轉到對家己你會想真啊這物件你會想到future 你會前I mean 路行落去路是安怎會有 narrow 會有彎會有深你真搞笑誒！你 depression 是直想，直想，直深，直想。對，直想，海咪物件本會想甲落地安怎做啊？安怎拔加了本會想。我了下了，你安怎後尾就開你去看落過，那是就帶你去看落過了後你。嘅你當你感覺看事實吼，看老君唔是100%會好嘅，有影是呢。看老君吼是互你食藥，你老君就是講來看啊，甲你講唔是講你在食藥啊，乖乖啊嚇，安尼看，把這個藥是互你 relax， 你若是講你激氣了，你geram了你迫切啦，還咪物件甲咱來啦 ，OK， 你吞一粒落去，話好勢。你都教了，本是女啊，成個男哥哥啊，看咧，了你還沒免想，你只是想愛困嘅，所以這就這就咯。
哈，一半了咯，会晓到一半了咯。另外一半呢是身边的人咯，朋友咯，厝内人咯，看伊人安怎带路行出来咯。that's the 個能夠一個就是被講一個 topic 就是啊，唔是講我唔是講大人有 depression 啦嗬，但係你有可能會捌到你身邊朋友啊，你會看到一樣嘅 symptoms 嘅時候，你會 at least 你會去知安怎 handle 人咯，所以背上毛毛骨講嘅，你可能看到哎呀朋友人驚唔敢往路啊走去一個個先看。咗啦，多粒頭先啊！嚇，多粒頭嚟。我會知道物件，毛毛骨講食藥加身邊嘅人了。毛毛骨 miss 一個 point， 就是老君伊都會有 therapy treatment 嘅 ，depending on 你都是蝦米嘅激心，無相嘅激心有無相嘅頭腦嘅 psychological problem， 無相嘅 treatment， 伊拉有 therapy 嘅，你袂可能食藥呢。有大類物件你都會食藥 ，at the same time 你都會 go through the therapy。我當然我講我較好而家當較聲 therapy。哇嚇掉咗我啲聲 ，sorry。伊冇聲啦，伊都冇聲，我真係我用我係 diaphragm 講解。對特別用。我無猜到是，你講就是 last one 就啲無聲個保護了吼。對，保護較好淡薄呢。即係 therapy 咯，我個 rasa 哇 ，that's why one thing 我唔知就是講，because 人就無蝦米 discuss and 無咪acknowledge depression 嗬，我唔知講下邊樂觀啊，我知個比較啦，比較是特行個啦，冇 therapy for 一百項物件，個啦幫陪冇 therapy， 特別到啲就是我唔知講伊人嘅即個精神病嘅樂觀，唔知有安尼濟，有安尼用安尼濟。無咯，無就我 example 啦，我一個劍啊，我係 relative 啊，伊我劍啦查某嘅啦，劍是查某嘅嘛，然後伊點擔心伊嘅翁點啊啲外口有吹查某啦，燒查某，但事實是無啦，伊翁是去 normal 但係做工較換對嚟看嚟了，伊就按照個 accumulate 即係按啲物件 accumulate 5年。5年了嘛，伊就 start 去看老君了。了有影是無學 therapy， 老君點 offer 伊食藥。了到尾伊就是食藥咯，伊廿幾包嘅藥，伊點啲500 ml 嘅灌水罐那邊切，了啉幾罐去，了一頭無去啦。喲，that's why the therapy 嗬 ，therapy 嘅是。你特別詳細，你有哪隻有，你有哪 therapy 是成個，我們成個 guidance， 成個伊來 train 錯路行出來。伊來 therapy 有 procedure， 一步嘅。然後the problem is 人喺 Malaysia 講有 depression 激心 psychological 物件。人old generation 伊人 tend to stigmatize 即係講有笑 and all these things but actually 唔是 true because actually it is a mental problem so 上個比較出現伊人有 therapy and then 食藥 and then the 你嘅 support group 就是你嘅家己人 support 然後 even 伊藥我會 add 一項物件就是你人激心有真係好關激心嘅，伊來 depression 有真係 subgroups and subgroups and all these things。所以伊來有無相嘅食無相嘅藥，人 mental 嘅 problem 嘅食藥嘅，伊來藥袂使亂做用嘅。Because if 你會食上濟，有啲嘅藥咧，你食上濟了，伊會 make 你commit suicide。做你自殺。了有大類 mental 嘅藥，你食了你袂使 immediately stop 嘅，你都會 graduate， 你 immediately stop 係你人哋都跳樓嘅。You see 我 agree with what 個立頭 says，
There is a difference psychologist and psychiatrist here 咱这边Asia 叫什么亞洲咱这边亞洲 especially 馬來亞較濟是 psychiatrists are medical doctors and 伊人是較濟 prescribe medication is only palliative that means the medication to that particular problem but you need therapy because therapy like what Momongu says open the door for you and the psychologist can lead you mostly therapy is done by psychologists Ian can lead you out of the way but they will only give you pointers you have to decide look at kaki decide yes I want to get out of it and then look with the therapy it leads you stage by stage to get out first of all the psychologist say therapy will pinpoint what is the cause of depression and it will lead you out. Mostly psychologists will prescribe medication. Psychiatrists are the one that prescribe the medication. 伊人这边美国假是人有 mental issue 其实还没个了去找如果呢是伊人 actually 人假是你找好诶伊人有一个 team 诶像甚至讲有一个 psychologist and a psychiatrist 伊人有一个 team 诶 so 一个 prescribe medication the other one is therapy at the same time 你都会去找伊人 depending on cases 你都会去找伊个老公 and you talk about 你诶 victim 你诶 issue and then 伊人都会写 report 诶 it's a review 诶所以像这边有达人mental 了去杀人 or violent crime all these things 伊人去 court 阮是想咧 court 伊会 judge order 你去 for psychological evaluation 了有达人你去 psychological evaluation 的是伊会 psychiatrist 伊人 prescribe 你用了有 psychologist to evaluate 你都会写 report 了寄都对去 court 我就想咱们是你一部let's say 上个讲吓啥嘛情节讲对啦你有一边一个叫你好你食药吓伊别做得好呀食药伊是会 control 你就感覺就極閃就 sad 啦就 depress 啦了但是你 control 你係你 emotion 咧嚇你個會 pick yourself up 你個會自己用講話當劍安怎 through therapy 安怎 come out from the hole 所以你特別有攞行嘅物件嘗試做即係做下你個會有患咧 especially depression 是真正深嘅因為那時講你叫你無食藥你有個人真正 depress 嘅人一聽袂到你 therapy 嘅話你 therapist 教你講嘅物件係你聽袂接受嘅你等咩講你講了贏啦做了坎坷啦這個話真係贏出嚟你講贏啦你掉嘅唔是你啦 because depression always psychiatrist and kind depression is always feel 到真正 lonely my girl 我講嘅 as a set in stone is just a example 呢上個毛講嘅 so as a psychiatrist prescribe 藥有 certain cases 藥落去都是how do they call numb 你 now a certain part of the brain numb so that's why psychologist 會教你講話 or else 你咪聽上個毛講嘅咯對 so 伊做無相反性嘅我有一個朋友嗬，伊是 ADHD 甲 depression 攞咧做一幾來了伊咧伊是因為伊 ADHD 伊較 depression 嘅，了伊食藥伊攞咧藥cancel each other out， 你知佫較少喎，真慘嘅，真正慘伊。講甲食藥 cancel 嘅。這邊美國嘅，假使你找老公，還沒好老公好 ，even 你去找出去嘅老公，
伊人讲路食哈密药路食 within the last 6 months 路都 list 搞了出来了伊人甲来看 then based on 路食哈密药 the past 6 months 伊人甲来 prescribe so 伊被 cancel 我只波济案甲什么有分so because I don't know 人 Malaysia 安怎做啦 because 假使伊人无看路的medical 就想讲路食白混丸 yeah if you prescribe 路 overdose it cancel is not overdose is more dangerous go another third type is it prescribe 路了唔是 overdose 唔是 cancel it enhance 路the past 6 months 路食药甲了 it enhance it 变更加 dangerous strong 这种Yeah lah, it fixes one problem but causes a bigger problem for you. Yeah. 我会记我古代我朋友换药的时嘛惨。伊 in between 两种药啊，伊嘛是少的。所以伊古代健康看当今 OK 了。你人OK， 當然我甲你講 about 我家己聽到嘅是我嘅 experience。當有啲人我唔知 OK， 阿玲就知阿玲我啲有啲啊，我即係應該本知道嘅。我到底我係記迄個杜尼嘅時候，啱見着真正過杜尼嘅啊，講起迄個 Ice Baby 嘅啊，下一年嘅時候，我咪是對起啊，我對佢咪是真正留咗一個出報紙下面嘛時候，你叫我去做 presentation， 那個出報紙個拿到，那真正 everything 就 exciting 嘛，就好嘅了。But after that, it's around 真正 time 是when I think 我唔是 depression， I don't think it's depression， but 我特別我佢拿到我 experience 過，我就是我 emotion 是真正 high 嘅時候，就真正起嚟就 roller coaster up and down 就這時啊。我 on the way down 嘅時候，我被 stop 咗之後，直落。So 我 after 我對 from Malaysia 嘅時，我就 start feel 到嘅時就是 be last 阿尾一秒到啲本來時，我就 start feel 到我淡薄 emotionally， 我淡成真正 emotional 啦。然後直落哇，我上擺對個嚟 US 嘅嗬，我差唔多一個月嘅 within totally 講時候冇差唔多3個月，我覺 totally 好 back to normal 啦 feel 到。我唔知係咪是我激死咩都知哦，我是話啥事我心成真係亂，真係無爽嘅可能。แล้ว我想我 everything 搞了物件都好好啊，然後我對馬路家去本來安尼即人到底嘅咯，都對我叫我啊，咪成個 celebrity， 然後我是留咗咪變咗學勁個就感覺做一隻成功嘅呢。特別嗬，我對嚟時我直接激死麼，上班我กับ Bruce 講我未去做工都知哦。我成日我咪看到人就掉啦，毛菇知啊！我咪看到人喎，我咪成日講，我做嗰時我真係看特別成嘅，你話有 client 都俾意外 client 我特別嘅，成日 OK 啊，做啲激潮呢，咁樣講話，特別其實我真係我心是我咪去做工，我咪看到人就掉咗。差唔多一個月前，看到我กับ Bruce 講，特別我知啦，因為我冇錄個 start experience， 我唔捌 experience 係過，我特別啊，我聽到時我承認啊，我看有 depression 嘅人，我講，你是講我是真正歡喜人，所以我看有 depression 嘅人，我講，你那是真心愛做學你自己 situation 較好啊，你會自己起來，我自己經驗過係知道啊，我再講啊，你自己被 control 唔來。我係自己 personally experience 嘅，我就係講，哇！我做咩事啊？你歡喜嘅人，特別係笑嘅人嗬，我就 feel 到佢哋 feeling 時，我自己拖唔出啦。我กับ Bruce 講嗰時，我個幾個字啊，我個想佢哋 feeling 嗬，你逼我去看樂觀啊 ，because 嗰時我驚講我自己買起，你知道？所以我開始，你係是 level 1啊，所以我冇。我下面叫我買做到對啊啦，我冇想食，我冇想食咗，是真係大事啊啦。冇想食，我直直想咩物件啊？我直直要困嘅咯。我直直話曬我困啊，直直要困，我直直愛困，直直要困，直直困啊，看啊，แล้ว拿困啊，你頭腦佢拿棒，然後去咯。แล้ว我當今我知我當今對馬來西亞。
我去大陆 vacation 本好啦，我 control 我 emotion 我咪想做想嗨，真正 excited 的物件，想这我 up down， 我驚講我會 fall back into that pattern again。Then 個另外一項就是我無 routine 啊，我成我就是無 routine， 我放假一禮拜我無做半下，我坐了看戲啊，聽到厝無做半下 relax 小坐下後，我本嚟成個 slowly 慢慢接到對迄個 depression 的好嘅。特別我唔是 clinically 啦，because 我無即是我是 feel 到佢哋 depressed 嘅 feeling 啦，我唔是成日講就有 depression 啦。我真係驚，我講你 feeling， 你出來嘅時候，你會 feel 到是，你會直接你想 ，Oh my God， 我 totally lose control， 你被 control 你個 emotion 嘅。你會成日講真有一物件，做你激心啦，講普通嘅激心啦，因為激心我考車 fail 啦物件，你過一陣你都會成日 OK， 白刀你考車較好，你別記去過一刷，他就你 depressed feeling 你拖唔出來，你直接呢，你感覺我感覺你成日扛啊，你直接成日目睭你直落去前面。Yeah, your anxiety makes you feel very vulnerable. 你我被 control 你知道？我到底我頭腦啊 ，rationally 我甲 Bruce 講，我知講我冇半行嘅做，我激死我明白我知，特別我有影當然我 feel 到真 heavy 真 depressed 啊。然後你會喊咯，會成個我唔知喊啊，我激死喊，特別唔知係咩事啫喎，成個就攰啦呢。我就是諗感覺那款哦，成個我唔是講就係 clinically depressed， but 感覺就係那款嘅 feeling。我跟你上一個月先出事嘛就。嚇？上個月啊？我上個月。哈對。你是哪隻湖嘛？冇，我是後尾，所以我是變做我是腦部。我聽我腦部湖啦，上個那款嘅。我是啊。你感覺就是。有隻應該那款情緒化哦。是啊。แล้ว阿龍，你講話你自己嘅經驗得冇？我本時其實我冇講真係隻 depression 啊，特別我有真係 experience 過啲 depressive。我有真係 depression 係因為我感覺哇，這世界梗係冇公平嘅，梗係問題嘅。係咯，我哋感覺講我想嘅物件係對嘅，我哋感覺講是我安尼教嘅人，我會安尼款想，係咯。若是講我會做這個物件就好了。我上擺我會看到講，哇邊呢連 bus 本冇啊。若是我做 bus minister， 我做 transport 嘅 minister 嘅話咧，我會 enjoy。但問題是咩咧？問題是我做唔到嗰啲物件咋。因為我唔是 minister 嘛，所以我今日係自己complain嘅咋。我自己講話咯。我單之本咧，我上班嚟當啲先。一搞嘅人嘅頭腦，特別sometimes要蹲。Actually， 我有時候都有時這個問題就，我唔係講自己搞啦，but 我會感覺講，我有安尼款嘅想法是因為我甲普通嘅人無相關。啦，唔知啊，我看見入邊講，哎呀，伊無講好嘅話，我本會起航規矩呢種，我會微笑會講句我起航規矩，特別我好驚未出來，安怎咧？我未做半行咋，有時候一個 situation 是我未救到，我都是咋。我是今日會開咗目睭看，係咯，自己命自己起航自己嘅啫。但是你未使做 medical field， 你未使做老官。我未使咯，因為我是真用考嘅啦。我看到真激死咩戲啊！我trailer 呢，聽到 music 呢，我心就叫我就考嘅就。咁會我是咁會嘅好朋友嚟，但係我同你講啊。我講，若是講拄到安尼正經話啦，我感覺有隻物件真係要緊嘅，你特別捌到對嘅朋友咋？對。你特別捌到對嘅朋友，因為我有拄到我正好嘅朋友咧，我甲伊講啊，我甲我 action 轉點先啊，伊會講別項物件咋？伊會講物件嚟互我笑嘅咋？我講，hello， 我哋甲你講個正經嘅物件點先，你係世界正經人無？伊嘅 point 係咩咯？就是因為愈正經落去嘅話咧，你就會跳樓了嘅。我係拖到對嚟咧，我就會甲你講別項物件，互你無趁 negatively 正經落去咯。特別有一個好朋友啦，咱所講真正好朋友就講啊，我甲轉真練嘅，伊激死咪點樣？我陪伊激死，但陪你激死，有可能害死你嘅啦。
就講你激心嘅時候，你講啊，我 boyfriend 裝，我 boy 裝，我個直頭佢搞到白白鬥罵你 boyfriend，鬥講你 boy 歹話，有可能是害死你嘅。我要補充一下，我要補充一下，你除了有一個朋友是 distract you from dwelling in that 我不要講什麼，伊成日 distract 你啦嘛，好你成日直那落那침啦，然後你有個朋友咧就是想講會be on your side 你知道，伊會到你會伊為你啦，伊為你啦，變做伊為你啦，變做伊加鹽加錯去，下嚟都唔好。嗰陣時講朋友聽，唔是唔好啦，伊來等陣，做者，上家，人大擺看唔好意思就是講伊會 magnify instead of helping 啊，你係 make it worse。你講未？啦，John，係咪？你啦，人看戲大擺看啦 ，angel กับ devil 鬥出來啊啦。嗱正啊。Now, one another thing, another approach sometimes is just 真係簡單嘅，聽。你有一聽，你面學伊，你面夾音夾錯，你會使講 OK， 我明白，你感覺咧，我明白。你面講。你係咪物件？你做咩想你講？問佢想安尼看另外一幫後面啊！你唔是無好，你無好就是講嚇。若是講係人激心，你甲你講嘅時啊，你去甲伊講唔係時候咧，就你會掉命咯。嚇，我係咩嘢喎？係咯，哦，一咩啊？咯，你知嚇？你都八塊佢啦。時候咧唔是路咩？你可以甲你講咯。你特別拄着嘅朋友咯，但是你朋友好你命落句，伊就走開話，end 都唔掉啊咋。你講若是講安尼可能發生你厝內人都唔是安尼款了。特別你 frustrated 你點先？你朋友特別了解講，你就是幫未開了，你個會罵到對樣的。你特別看本，你袂使你特別曉知，所以當然講我咪是曉咯，把到對朋友嘅時候，你我感覺聽啦 ，listening sometimes 嘅人是會偷開呢嘛，伊會講我咪可以偷開呢，然後但是伊直點安尼看真正久啊，6個月啊，安尼看直曉，佢直講下你都無 healthy at that time 是你特別 change the approach 咁。安尼有關啊，等陣冇覺得即係大粒頭，等陣請講啦先。你若是有好朋友啊，講來為你啊，你家己嘅心特別想看開，聽人講下面 ，because 你啲笑濟啊，你家己看咧相啊是。真安尼款也啲啦，你好朋友啊為你啊，迄好朋友甲你鬥下手，甲你安尼看開 ，because 你講嘅你嘅 experience 啊 John， 我有 experience 上甲你安尼款，真正這個月我是安尼，你知影我有上細小妹嘛，我較大伊5分爾，5分鐘。แล้วอี結婚了อี結婚กับ法國嘅人แล้วอี歡喜大法國แล้วอี歸心อี著 cancer อี歸心嘅點聲我去 for a funeral 啦แล้ว我對來啊我成日รู้呢我點 depress because 我點想甲伊 and 佢嘅 picture ที่ว่า now 嘅位啊是咩啊伊人要大伊嘅時啊，伊死暗網5個月，真正寒咗。伊人為迄個坑啊，如果伊人下伊觀察落去，我看落去坑啊，我講，哎呦死啊啦！我嘅小妹，伊人下去嗰邊內面，我無地帶這邊，我特別對去馬來亞，無人顧我嘅小妹。我點想，我點看心，你知道？我唔是。唔是講煩惱，有嘅都嘛我煩惱啦，我講無人顧伊咯。然後我對來啊，我想個點問啊，安怎是講摕伊去，啊怎咪摕我？有翁有囝，我無翁無囝，怎咪摕我呢？然後我點笑呢？我人老人。
细汉甲大汉啊，亲家亲啊，亲家 close 咋？朋友个了上，有人朋友上人个了就我对来啊，4-5个月前啊，我真正咧，朋友个了要来找我，听到伊过身要来找我，我咪记住人啊，我咪记人呀，了点日点上甲伊好了点 pray 啦，我有一个好朋友就，伊来找我，伊讲，你小妹咪互你看视频了看，可以rest in peace 啦，你若是安尼看嘅。He also be rest in peace. 你安哪人安尼亲？对，意思讲伊 feel the feel the emotion。哈，然后伊甲我讲咩？你干那笑？你哪人细汉大汉啊？你安尼欢喜？我 until he pass away 我唔捌安尼 feel 安尼 so depressed so down one you know。我好朋友甲我讲你笑。All the good moments are what make you today. Yeah. You must be draw on strength on that to be a stronger person. 他那伊在叫我无治了，伊人安尼亲家你是上甲伊人会客嘛安尼款，你特别 strong for them. This is what pull me out, you know. Pull me out. 我无食药，我无去找老公无安尼，我看下笑安尼了，我 pray 啦，我点 pray 啊。Yeah. Sometimes the grieving process to stuck on one of the steps, you know. Yes. So it's quite common, you know. Sometimes therapist, sometimes friend 會拖你出來。像個人個冇經驗過啦哈 ，death in the family or friends 但係冇經驗嘅。Yeah, but what like 咁培講啊，你若是冇 open 啊，我朋友教講你我。頭伊甲我講了，我講你媽哪會知？你都唔捌。你媽哪會知？我睇下當今我 feel。但是你開人啊，你聽，你timing啊，你其實愛聽，乜一重要嘅，你唔是講你頭一道講，伊就會聽一。Exactly。對，你激心會甲好朋友講，會甲朋友講，你都會吹timing。你wrong timing，你得掉咩？你殺啦，老闆，插咗佢，做坑。嗰個時候，最啱甲我講啊，因為伊一禮拜面伊講真正濟道啊，伊講啊，哇，你真係想要去死啊！我講大大真可能我真係食激心啊，跳喺死去甲用啊，我講話落去跳。你去跳嘅時個死個講，呢個知啊。無跳啊喂。啊，那是去跳嘅時看啊。因為無人解講叫佢去跳，變咗你今日講跳海是食用啦，其實跳海是第一坎坷嘅事。我 agree，即個我 agree，我係 best friend 條，伊嘛講，哎呦，我愛有啲啲大學嘅時啦，我愛 receipt 我哋 paper 啦，我愛把妹我啦，我愛小弟成績落好，我甲伊講，你是Hindu條，你跳嘅時，你我再 reincarnate，你做過，你怪更加慘。我無了解做蝦米事，直笑講，安尼款跳咧，實有嚟。OK，我講你聽，有啲人哈，我唔是講咁多人啦。Of course，when somebody 直接 depressed 時，你叫佢跳嚟，就真係跳嘅。你冇可能啦。特別你嘅朋友，你應該係在意款。特別我講，你是被 for attention 嘅，你知道？你被 for attention 嘅你。對，伊講啊，背後你聽啊 ，it's like oh my god dramatic 嘅呢，嗱，俾人 pay attention， 你 pay attention 啊，你是。But once you get out of this 啊，你自己會想啊，你自己 you are a stronger person, you know. Yeah. And it makes you more receptive and more empathic to the people who are not well. 我 coming out from 我自己嘅好啦。我變做我 totally change. I think I talk about it on why in my podcast 嘅話，but 講 in depth about 安怎我安怎會 totally understand somebody going through depression now. I think 我冇 understand 我 totally 冇 understand until 我行過嗰時候咯。然後個有另外就是我 feel 到
我到底只簽係時，我本是成哎呦，這隻毛毛菇嘅大聲咯，毛毛菇真係，no， sorry 啦，食條 pizza 咪亂。OK，個喵。毛毛菇啊！唔，我未講啊，我未講啊，毛毛菇，我是要吧咯，我是你發燒唔使食，你去啉滾水啊！我愛，你唔使食 pizza， 聽我啦。另外我就是我 depression 時候，我買可能曬，你知哦。我是想 because especially because I feel that that's not 這唔是我買成個影響成個我個 lock 邊啲學見啊，如果唔知我 depress 你唔知你對個考看唔出嚟，我講夠潮，我夠硬成個我邊對。安尼咯，特別我 feel 到當今我經驗過一下，我卡 at least 我卡。像較正啦，較無 feel 到我安尼有需要去解我 emotion 咯。徛在。然後我頭家都 feel 過我嘅 symptom 嘛。就是咩 symptom？咁配教人好似一坐我邊啊，係是。伊會 feel 到我嘅手成個成格安尼款，靈嘅。哦，成樣。特別我真歡喜咧，我真歡喜又唔知會使 share， 我覺得 share 毛毛菇。你若是咪 share 你講stop 啊。OK。我個毛毛菇就我唔捌拄過嘛。So 我聽到就捌拄過你話 baby form 這教 No, never. That day is first time. Okay. So first time， 真係人嘅 first time 我們是 first time。是 first time 對毛毛菇嚇。對。毛毛菇你rasa我 feel 到係 that one step 啦，你 take 下一步啊，你擺出來一步啊，伊變做你嘅成個真係 significant 嘅turning point 呢，成個轉捩點。嚇，你 rasa 嚇，你 even 都係真坎坷，特別。坎坷咯，啲好似2點鐘 preparation 愛出門嘅時，我甲你講，哇，梗係重命，伊卡嘅聲，伊啊成個有只係2點鐘呀咩？嚇？就是愛出嘅時嘛，真是講 verbally， 我會使幫你背記嘅嘛。對啊。嚇，แล้ว叫佢無嘛，แล้ว我就是硬去了。好彩到嘅，你已經差唔多一禮拜啊！你愛 step 出來，個 step 入去，個出來個入去啊！咁樣一禮拜。就是安尼款啊！了驚嘛，咧就嘛閃縮安尼款啊！了叫尾是無路走了，佢因有人甲了嘛。所以我真正歡喜啦，然後個真正感覺到你真正冰咯，你特別 take a huge step 啦 ，make a huge leap 啊！所以我真正歡喜，我看到你出來時我真歡喜。然後個有人唔是講你有安尼病啊，特別個另外個是別人學見嘅別樣嘅人個了啊，人嘅朋友個了，個真 supportive 我感覺到。對，嚇，這裡 agree。喲，真年哦！嚇，真年咯，嚇。喂，算得咯。夠啦。真年咯。一快要搞啦，2禮拜咯。禮拜嘅搞。有啊，31。Oh, next 2 week。31號，12月31號。我有個，我講聽到老莊去食狗，應該對我自己到 hotel， 無貴特別，我自己到 hotel 係嘛，伊個 hotel 啊真正嘛，我驚啦，我驚講真正啦，你搭車嘛，大橋嗰邊搭車嘛，所以我咪對我就睡 hotel 到邊。條本來到邊，我睇個波士嘅迄時。哦，少，我攞條名稱你唔要對我困定是咩？就是啊。快啊，一年哦。係啦。我反正行過這條路了啦，所以你就會感覺到哇，真係順啊！哇，蝦米物件本迄個 rock 佇咧頭前，哎呀，你莫插時搦去邊啊，都無事啦。特別寫字有當時，若是講真正 serious，你 sometimes you fall back into the
bingo but at least 别了别了真係佢真係看開嘅係咪咪講我你時間即看你看開是好 that's a good thing not to say that that's a bad thing but 有你 fallback 上個我3刀我 experience 嘅頭先第一隻啦就是到啲邊咧我就冇3個月我個 recover 特別都 fully recover but then 我過夜時 after that 我 holiday break 嘅時啊我嗰日到มัน takes me about 幾日禮拜我個橋都對我心情我冇想感覺真係冇笑呢所以我當日寫字我就講到對 holiday break 啊我感覺到未易咯未易嘅喎未腳嘅喎你係咪上個家姐物件喎對 sometimes 你會 distraction 你會成個That's it. Actually, 我 holiday 係咪就？我 holiday 我冇 routine 啊，我那時大家去請起來做工，咁樣物件冇影啊，我就被接起嚟看咯就。但是講我早起，這條看戲我 passive 係物件啦。passive 叫人得叫啊。passive 係咪是講你阿龍 passive 人家講啊 ，passive 就是什麼？唔是 active。唔是主動嘅啦，自動咯，自動咯。passive 自動啊。被動對我可能塞那個一直 proactive 被動嚇被動嘅咪就是講我坐喺嗰邊我冇做半行嘅啦我淨係看 YouTube 看戲我冇做半行啊我練幾日啊我改啊我對 start GP 嚟較 dark 嘅曬即係人問我做咩數安尼無用啊特別攏知我點寫就無用我就是我是見講那時我就冇做啦，可能我係 feel 到我係心情，我頂到時陣時我未曉講，係一種嘅 feeling 咋。我頂到時陣時我教佢罵，我罵一人嘅仔，我厝人仔，我教佢罵講，媽咪我無爽愛好了。係我係 feeling 嗰仔哦，無爽愛好，就是我 feel 到我哋成個你 depression 真無爽很多呢，可能。冇理冇半行啦，冇爽愛好我講嘛講，都係我 feel 到係你 feeling 嘅嚟，特別我係呢個在係你 feeling 我差唔多愛嚟時我係成個做 something 一個會 pull away from it，但我係都對佢。我係大部朋友嘛是有安尼款嘅傾向，淡薄，伊當今啲馬尼拉嘛。伊探親嘛，所以伊啲迄邊無物件做哦。伊若是無去 gym 啊，無去解啊，伊無去行，伊就安尼看了，伊就講，你啊，我當今下毋知，我真 grumpy， 我真frustrated，我毋知做咩事。但係你實無 routine 嘅時，我就成日看得到。伊是active 嘅人嚟。去 shopping， 我咪是想我咪擺啊伊。我咪是想，是講我叫我去 gym 嗰個運動。明白。咪你去食。食較好。伊驚死人嘅。Actually， 講起 exercise，actually 去 gym exercise 真 for depression 是真正好嘅物件。你 not only occupy 你 body chemistry through 叫咩啊？係未喎，真係 unique 嘅喎，即係物件，真係 unique。我 try 過本，我去 swimming 啊，游幾 round 了，游起來了，只穿嘛了，問家己講，做咩事作賤家己咧？啊，家己都看病了，家己做家己安尼穿做咩事呢？真係，按照講真係 multiplay 都知哦，真係好笑嘅即係物件，咁講。穿嘛了，問家己講。諗下你 echo， 諗下你 live feed 就會咁。OK， 你 live feed 就會咁睇，但我都聽到嘅 live。咁未？咁啊，諗下歡迎。諗下你係咪咪叫佢補充我講吧？關係到depression。我叫我人講起講激心嘅代誌哦。對。哦，冇啦，我想。講起你朋友嘅代志啊，朋友對朋友有激心嘅代志，我古早都有一個朋友咯嚇，伊有甲我講咯，伊有甲我講伊家庭嘅伊厝嘅代志對嘛安怎，
伊对伊爱人安怎伊爱人对伊安怎有啦伊有家己伊故事伊有甲我讲安尼款咯所以古早我都无安尼晓无安尼 handle 这类物件若是有人甲我讲我都袂晓安怎我都毋知还是讲是最近点点听若是无爱甲伊讲物件我都无安尼吼有安尼想法咯吼迄是几若年前的代志啦所以我都有想所以当时我想起伊甲我讲伊的代志伊激心的事安尼看哦我喙本袂过咯我都会讲我家己喙袂过我点解讲哎呀免去想安尼物件啦你想这类物件来做咩来我无讲我安尼错啦第一我无讲我安尼错啦第一我讲伊物件上甲something like that 啦上甲解开开啦解讲佢上甲伊波啦上甲伊喙济点讲面点笑啦点安尼笑安尼我当今笑了我上甲我有 invalidate 伊的 experience 上甲我 invalidate 伊的 feeling 所以当今我想了对人有激心的伊人有激心伊人有上甲有 depression 伊人有代志都袂使 brush it off 袂使上甲讲伊人安尼想法是上甲无影无直接的伊人家己想起的无影的面点安尼想所以你 approach 当今我看作都是无对啦上甲头我有听见 live 我听你讲都若是有人甲你讲都你点听安尼呀咯面点对 the best 我捌听过是一道就是我只是我甲老师啦哈我一个同事顶到我家做工的伊真正惊所以伊直 try 查某啦然后后尾是伊调喏这个 twins 然后伊就差不多要出事就有就甲8月节的款的事伊suddenly 伊 contraction 要起時 or 伊驚 or 內 twins 個 or 伊就鬼星期到底冇得哎呦可能大所以真係 tragic 啦真係大嘅代志哈我捌甲伊講過一個事過啦伊講伊要緊袂使甲人講嘅就是一句話啦伊是阿嬷我就唔要講伊講everything happens for a reason. Don't you ever say that to somebody when they're going through that. Unless 你知迄個人會聽這話，你咪凊彩去甲人講 everything happens for a reason. Because 伊講 when I go through 我的grieving process 嘅時候，that means 講我會驚這內會驚死其實有較好嘅理由啦。所以because 有咧物件人是 based on 啥個人嘅 religious teaching destiny and economy something happen for a reason but at that time 咪甲人as long as you avoid 咪甲人講你 only the best thing 你第一第好咧你袂曉愛講蝦米物件第好就是甲講 sorry 個I feel very bad for you 你想甲伊做一個你問佢甲講即個 reason empathize 甲講 I'm so sorry and 看到會你咪甲講咪伊講第要緊嘅伊都係袂打喊聽到人講就是講 everything happens for a reason Yeah it's very patronizing Yeah 是哦patronizing 因為當時人有這個想法伊講你唔通安尼款想法你唔通安尼款關心因為全世界有人比你前幸國較艱苦伊人有安尼想法第一安尼想法伊是 invalidate 伊人嘅 feeling invalidate 伊人 then the patient will challenge you the patient will challenge you 有你若是安尼款想法講全世界有人比你前幸較艱苦安尼若是你安尼款想袂得安尼你嘛是講你袂使歡喜咯因為全世界比你人比較歡喜
都袂使呢款上，因為人互相嘛。咱 before 看大時啊嚇，我俾甲人講一項物件，即甲 depression 冇咩關係，特別甲人同埋人講掉物件講。誒，藍來喎，藍歡迎。沒有了解過。哦是。Sorry， 藍冇聽到問 depress 啊。我甲人講即個就是開人尤其是大波無清楚，特別較濟我看到經驗啦。有時我家己本身經驗較濟是查某加大波couple啦嚇。特別大波我捌看過大波嘅 couple 我冇看過。我講聽是，若是你一個朋友本好，唔是 partner， 還是你 boyfriend girlfriend， 還是紅包本好。一個若是講伊要對來是做工，還是倒落對來要甲你 complain 吧。哎呦，介衰呐，下面物件咧物件。Usually normally 一個 couple 裡面咧，一個就是成個 problem solver， 一個就是 problem like always 咁啊 complain about problem 嘅咋。所以你攞你夾把你夾入攞你做一時呢，你係咧會 complain 嘅咧，但係咧會 problem solver 講咧。要只實講嘅時 ，problem solver 嘅時，哦，又 easy 只應了，我講你看做看到冇問題啊。係咧是第一講，你講尤其是你攞是愛情嚟講，你咧特別當做成個哦嚇聽哦對笑呀，哎呦笑對，呢，了另外一邊你 complain 人咧對人生歡喜，伊咪聽有當時伊唔是要隨數。solution 伊是要找人聽呢，所以我認為這個是第一大 advice， 我可能講到那是有愛情啊、拍拖啊什麼物件，你時時看咪 complain， 可以 complain， 聽你使電話佢嘅看咪就傻個旁邊特別同想咧嗬，嚇，若是講差別對嚟講啊，講成濟問題啊，我係每個加濟問題。背機，我咪梅喎，你揾咪？啲背家差背家咪講嘅。伊會甲我講，我就梅，後面說你看呢，你安尼看那個安怎啊？你安怎？我係每個加濟。呢個做個十擺差背 ，OK， 我咪講嘅，十擺冇講嘅，十擺對係掂掂啊咯。你講 OK， 就咪講啊！我講聽，即是我家己本身經驗過，我朋友真濟，我不甲講話講，佢我講 ，all you have to do is just keep your mouth shut and just say yes and she'll be fine, she'll be so happy that you listen to her。用這個take 這 advice， 寫起來到底你見擺嘅情調特別。其實我係start try 嚇，係乜嘢？我係start用你教嘅辦法 try 喎。然後聽嚇，對，然後即係因為你明講，你愛正聽嘅聽就是出在你啦嚇。特別你要緊你第一重要嘅就是要再講，伊當緊嚟甲你講，唔是要找辦法解決嘅一個，伊即係要甲你講是要偷窺嘅。你講了就靈啊！講得到靈啊！掉咁成諗頭就出嚟啦。OK， 我咪就係笑散啦，唔是笑淡啦。我冇講啊，嗱，確定係是兩第二 topic 啊，第三四 topic 出嚟時候，你嗱係冇到啲冇到啲 Skype， 冇到啲 Google Hangout 會看到呢。我 try 到報上邊，但係你冇到啲 Google Hangout 會看到咧，你實到對嗰邊咧 Hokkien.com 嘅 page 要 refresh 一下。當然我係隻 link 啊，到底喺邊你使去 click 隻，你要 join 時你使去邊咧 Hokkien.com 嘅你頭隻 post 去 click 喺邊嘅使接一對接嚟整啊。所以嗱，是講全部到啲 Google 嘅嘢，當然 Google Plus 唔使 redesign 咪自備 page 一下，冇 Hangout 冇曉呀。伊咪走去另外 Hangout 嗰邊去另外 Hangout 嘅 Hangout.google.com 嘅，所以即係人隨便掉，特別其實嗰隻人嚟喎。然後你若是全部嚟講就去邊咧 Hokkien.com 嘅我係幫頭邊先嘅 topic，OK？ 謝禮拜特別嘉賓，我係做 final，closing statement 嚟。since 咱到這個 topic OK， 我是毛毛菇，我小愛甲了。邊個學嘅你 member 講感謝，然後also係有路人就是有帶我出來一節，真係感謝路人㗎了。Of course， 本來感謝我厝內人甲我嘅 partner。
Thank you你是要开动你是要开动哟会使我对你开动我对是惊我对啊我教过啊对啊较济是教过吼较济是教过啦当然因为我有一只大 trip 6月所以我上玩若是讲要6、7月对上玩所以較濟是教過啦嚇，教過上咱做隻坐 bus 啦嚇。你講啦，教過 maybe 會起身。唔係叫我家己嘅 oxygen tank 去。OK， 感謝各位，我有 oxygen tank 嘅話，你有見啊？浸品嘅有見。嘅邊灣感謝毛毛菇，老姐毛毛菇感謝。感謝。青子老姐感謝。拜拜，感謝。新椒南瓜感謝。老椒發燒豆嘅。拜拜。然後個老椒好屌還，哎呀好屌，後尾就住你 office 個人哦。哎呀，咪講你啦，有啦，你問下我後尾我可能落 left side。你咩人？叫咩人？係啦，你問我看到啦。我本看到變驚。好屌感謝。感謝。好屌我快俾妹女直接話咧，所以你講，那個 we can enjoy handle， enjoy 講學嘅話 ，we can enjoy handle， 啲解決嘅例子。處理下掉，去處理，安怎去處理？你是解決咩？解決是 settle 嘛？handle 是你去處理，你冇得到講是解決你咯，你冇得到解決了處理。啊，佢冇得到是解決你。兩個 deal with it 嘛。老椒阿涵感謝。感謝，拜拜。老椒阿崩。咁賠。你數個鏡你可能未啊 ？Because 好料嘛，你接翻隻狗啊嘛，頭一間接嚟嘛，阿崩。頭一間就叫阿崩，每一間就叫蕉蕉條。冇啦，每一間叫下最坑。拜，แล้วก็ลำกันเสียก็อาลิง拜拜แล้วก็อาลิงกันเสียเราเจ้าบุญ拜拜แล้วก็นอเคนตัวที่Skype 拍餅嘅冇人實冇講到冇人實กันเสียก็เดียว拜拜。冇人實掉片一集極閃啦，冇人實是會等嚟講古語故事嘅，所以你就特別。แล้วก็冇人實แล้วก็โบเซียตัวแล้วเท้า感謝。拜拜。OK， 感謝，希望我下禮拜個再多對嚟講把你話題事啦嚇。拜拜，下禮拜再見，拜拜。拜拜。安怎你寫聲？等陣，怎麼將小聲都自賣？等陣我看。OK。OK， 講聽啊 ，Skype 嚟啦，免走啊，即邊人我個出住先嘅 topic，OK？ Queer topic。John 啊。嚇？你個大粒頭講啊，叫佢一聽得到。一聽得到嗬，叫佢啊，別酒嘅飲看會好。別酒係咩？大哥啊，嗰時卡。beer 係飲啊，大粒頭。對。我冇面啉alcohol。冇啉alcohol。冇面啉alcohol 了。我真係冇面啉，但係你試下你可以 try 下。我用raw honey 加 lime。你是講你raw honey 嗬，你日頭叫咪 raw honey 嗬，你切你咖喱啊，你做隻，咪開水咖喱。咖喱。蒜頭。你切蒜頭切加可以脆脆啊嗬，係咪你
raw honey 啊，係啲口薑嘅冰河，你碌咁嘅可以慢慢咧可以流落去。OK。哦。聽講攞出嚟。啊，咖喱嘅 honey 啊，咧佢絕對係個 effective 咯。阿 John，留嘅。你係嗰隻個特能要噃？冇啦，乜有特能要這邊？啊，特能要就佢出來俾我拍我間拿嚟念咯。喂，ลูกมวย講邊個啊？嚇，我間拿。我拍我間拿。Black Olive 啊？OK， 我 I heard Black Bee。Black Bee 啊？哦，別胖啊？係。我當然開 topic 嘅時，一浪到底嚟啊？我新嘅 topic 到底邊咧學嘅.com？你 wait for 我嗰隻啦，嗰隻我嘅我係你 link 先。OK， bye。Bye。